हाय फ्रेंड्स अंदर के मूल का वीट फ्री वस्तान कच्च रंबोला प्रजेंट पेटल को पाप तक उन्ईते उ चाल चवी इधी प्रजेंट गुडल पड़ता वील वदा मैं आल्लूगाड़ पिल चूँ गोल्चा इपड़का दिन रिजे इक ऊरंत पड़ता है दिन पिल गोल मिगता फ्री वदा अंकने ओ गोल प्रेजेंट वीट नैन फ्री वदाँ फ्रेंड्स फ्यूचर कंपलसरी वीट की गाबुल अरेजान एंकं तपन की सिद्धपड़ वाल मन के डैमेज अवद्दी प्रेजेंट अन्नी ग्रोथ बनाई फ्रेंड्स मन पर्फेक्ट वीट मेटीन चेयलते प्रेजेंट चूँ मन काकी दीन पिलते ईदुना फ्रेंड्स इको चूँ बोर ऊदकटा वस्तना कदा दींट रूल उ पि डैमेज पक्न चूपा त्वर दाँ आ पि का पनचे इंत वीडियो चपाँ अभी इपड़े को सो अभी क्लीयर अन तरह डेफिनेट आ पिल चूपा इंतक मुझे लास्ट वीडियो कटे पुंज उठे दाँ चाल मंद अड़ा सारी फ्रेंड्स प्रसेंट आ पुंजे ले आलरे नेतूने वस्तना मेसेज रूप में आ पुंजु अपड़े दाने दूर अंदर दाने अनवसर कटेसा मुगर मुनगाड़ा नेमल तिगत उपड़े दाने कुछ कटेसा डिवेडनाट उ रू प्रती रोज अंतना गाबुल बेटा आगनरा वदलता है ओ गोल रायण मूल का वदा उन्ना कदम इगाड़ वीडते एम डेजर अन्ट को चूँ पिल एला गोल जो एलांट्रा एला ओके फ्रेंड्स चूसे मैं व्यूवर्स अड़ा को मना बल्ला पेरगे फीड एमाली फ्रेंड्स पिल चूँ वीट इड़ी फस्ट नीचे चूस्ता अलागे मिगता पिल चूँ मन इगाड़ पिटे ग्रोथिंग चला बहुत विषय रेकी नैनिचे फीडे अभी स्पीड चूँगी इल्लूगाड़ी वीट ग्रोथिंग चूँ वीट सपरेट फीडू एम फ्रेंड्स वाटे वीटल के असल निजें चपाले इधर यह पिल फस्ट दिग्नाई टिल्लू पिल कटे मुझे दिग्नाई असल चूँ इंका बुड बुड रायला इकड़ मेन पिलू मन की ग्रोथ पेरेंटे यदना पुंजुड़ी अंत बल्ब रावाली अंत मनमचे फीड तो दाने जाति मन की मेन फ्रेंड्स अंके एपड़ना सर ब्रीडर ने करक्ट सेलैक्टे दाखिल वे पिल चला बहुत मन दीं चला रखाई दाने प्रकार वोट ग्रोथ उ अलगनजे मन अंटी बलम फीडा यानी एदगो दाने जाति ने बटी अभी एदू उठाइन इप्ड चूँ वीटलनेदाक वीटल्लो कोई अभी बलम फीडा अभी एंत अवो अलागे उठाई फर् एग्जापल चूस्ना पुंजु नाटकोड़न का दी संबंधी दीनलागे पुटन पेट पुंजु कोई इध चूँ एलाद दीदन तरह चूपा पुंजु एंत हेवीदने दाखी दी चाल तेड़ उ फ्रेंड्स मन डेग मन राजुगाड़न वीडियो स्टार अलागे का हेवी वीट ग्रोथ चाल फास्ट उ फ्रेंड्स मन व्यूवर्स चाल मंद लांग डिस्टेंस चूस्त नच्ची फॉलो चला थैंक यू फ्रेंड्स थैंक यू सो मच मेरे अंत दूर नीचे नो लाइक अलागे इंट्रस्ट उंटे गनकैते पक्का प्लानिंग तो रंडी एंदुकंटे दींट्लो माइनस लो उंटाई प्लस लो उंटाई सो मुंदुगाने मनं अन्नी पक्का रेडी चेसुकुंटेने फ्यूचर अनेदी बागुंटुंदी नेनैते मन व्यूवर्स की इलागा रावाली चेयाली अनुकुने वाळ्ळकि ना नुंचि सलहा खच्चितंगा मीरु దీని గురించి ఫస్ట్ అన్ని తెలుసుకోవాలి అనక ఎంతో కొంత ముందు బడ్జెట్ పెట్టుకోవాలి జీరో బడ్జెట్ నుంచి స్టార్ట్ అవ్వాలి అంటే ఖచ్చితంగా మన దగ్గర ఎంతో కొంత ఉండాలి ఎందుకంటే ఒకవేళ లాభం వస్తే ఓకే నష్టం వస్తే భరించేటట్టు ఉండాలి ముందుగానే ప్లాన్ చేసుకుంటే ఇంకా మంచిది ఫ్రెండ్స్ ఫర్ ఎగ్జాంపుల్ నా గురించి చెప్పాలనుకుంటే స్టార్టింగ్ లో నేను సింగిల్ అది కూడా నాటుకోడి పెట్ట కూడా తెచ్చుకున్నాను ఆ లాక్ డౌన్ టైం లో సరదాగా పెంచుకుంటూ ఉన్నాను దాని ద్వారా మనకి రాజగడ దిగాడు ఆ ఇంట్రెస్ట్ అలా పెరిగి
సామ్రాజ్యం ఎంతదైతే రెడీ చేసుకున్నాను. సో నాకు అన్న ఇంట్రెస్ట్ ఫ్యాషన్ ప్రకారం దీంట్లో దిగి నేను అలా మెయింటైన్ చేస్తున్నాను. సో మీరు కూడా ఎవరన్నా రావాలనుకుంటే పక్కా ఒక ప్లానింగ్తో రండి. ఫ్రెండ్స్, ప్రజెంట్ నాకు జరుగుతుంది నేను నీట్గా మీకు వివరించి చెప్తాను. నేను ఇంకా వీటిని స్టార్టింగ్లో సేల్ చేశాను కానీ ఈ మధ్యన చేయలేదు ఫ్రెండ్స్, ఎందుకంటే మనకి వీడియోల కోసం అని చెప్పి పుంజులు కొన్ని ఉంచాను. అలాగే నేను ప్రేయంగా చూసుకుంటున్నాను కాబట్టి అమ్మబుద్ధి కాలేదు. అలా కాకుండా నేను సేల్స్ చేస్తూ ఉంటే నాకు లాభాలు ఉండేవి, ఖచ్చితంగా మీకు నేను వివరిస్తాను ఫ్రెండ్స్ అవి ముందు ముందు. ఎందుకంటే ఎవరైనా ఇలాగ ఇన్ని కోళ్ళు పెంచుకుంటున్నారంటే ఊరికినే చేయరు ఏ పని కూడా, ఎంతో కొంత వాటి వల్ల లాభం ఉంటేనే చేస్తారు. సో అలాగే నాకు వీటి ద్వారా ఎంత వస్తుంది అనేది ఖచ్చితంగా నేను మెన్షన్ చేసి చెప్తాను ఫ్రెండ్స్. ఏదో ఒకటి చెప్పేసి మీ ముందు మెప్పు పొందామని లేకపోతే మిమ్మల్ని ఇంప్రెస్ చేసి తప్పు దారి పట్టించాలని నా ఉద్దేశం కాదు. ఇచ్చే ఇన్ఫర్మేషన్ అనేది జెన్యున్గా ఉండాలి. సో ప్రజెంట్ ఇవి నాటుకోళ్ళు కాబట్టి ప్రజెంట్ వీటి కాస్ట్ వచ్చేసి మినిమం 3000 ఉంటుంది ఫ్రెండ్స్. అది కూడా పనిదానికి వాడే కనుకైతే కొద్ది కాస్ట్ ఎక్కువగా ఉంటాయి వాటి యొక్క స్కిల్ని బట్టి. అలా కాకుండా మనం జాతివి అలాంటివి మెయింటైన్ చేస్తే ఇంకా లాభాలు అనేవి బాగా ఉంటాయి, మనం చూసుకునే విధానం బట్టి, ఫామ్ని మెయింటైన్ చేసేదాన్ని బట్టి. సో ఇవన్నీ మనం లెక్కలేసుకొని ఖచ్చితంగా వీటిని దింపాలి ఫ్రెండ్స్, ఎందుకంటే ఎలా పడితే అలా చేసినా కానీ రేపొద్దున మనం అనవసరంగా దిగ్యం అనే ఫీల్ అవ్వకూడదు. నాకు తెలిసినవి నా లైఫ్లో జరుగుతున్నాయి, ప్రతిరోజు ఎవ్రీడే అప్డేట్స్ అయితే ఇస్తూ ఉంటాను. అలాగే ప్రజెంట్ బడ్జెట్ కోసమనే ఆగున్నాను ఫ్రెండ్స్. నా బడ్జెట్ చూసుకొని డెఫినెట్గా నేను పుంజులు ఎలాంటివి తీసుకురావాలని సెలెక్ట్ చేసుకుంటాను. ఖచ్చితంగా మీకు అన్నీ ఎప్పటికప్పుడు అప్డేట్స్ ఇస్తూ ఉంటాను. అలాగే ఉన్న పుంజులను కూడా గావులో పెట్టడానికి ట్రై చేస్తాను. మనకి ప్రజెంట్ అదే మైనస్గా ఉంది కాబట్టి అది వచ్చిన తర్వాత కంపల్సరీ ఎప్పటికప్పుడు మీకు తెలిసిపోతూ ఉంటుంది ఫ్రెండ్స్, నేను అన్ని అప్డేట్స్ ఇస్తూ ఉంటాను ఎప్పటికప్పుడు. ఒక్క విషయం మాత్రం గమనించగలరు, ప్రజెంట్ సేల్స్కి అయితే నేనేం పెడతలేదు. నేను ఫ్యూచర్లో అసలు నా ఆలోచన ఏంటనేది ఆల్రెడీ మన లాస్ట్ వీడియోలో చెప్పున్నాను. సో మనం ముందుకు వెళ్ళగలిగితే ఖచ్చితంగా నేను అనుకున్నది రివీల్ చేస్తాను బయటికి. ఏ పని కూడా అంత ఈజీ అయితే కాదు ఫ్రెండ్స్. మన మీద మనకు నమ్మకం ఉండి సాధించే దిశగా అడుగులు వేస్తూ ముందుకెళ్ళాలి. కానీ చాలామంది ఈ లోపల మనకు వస్తూ ఉంటారు, ఈ పని చేస్తున్నావా ఆ పని చేస్తున్నావా అని మన వాళ్ళే మనకి వెన్నుపోటుగా పొడుస్తూ ఉంటారు మాటలతో. సో అవన్నీ లెక్క చేయకుండా మనకి ఇంట్రెస్ట్ ఉంటే మనం అనుకున్నది చేసి సాధించి చూపించాలి, ఆ విధంగా అడుగులు వేస్తూ ముందుకెళ్తూ ఉండాలి. అలా అయితేనే మనం ఏదైనా సరే ఏ రంగంలో అయినా సరే విజయాలు అయితే సాధిస్తాం ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, మన వీడియోలు మీకు నచ్చినట్టయితే లైక్ చేయండి. మరిన్ని ఇలాంటి వీడియోల కోసం ప్లీజ్ సబ్స్క్రైబ్.